మన ప్రభుత యేసుక్రీస్తు పెదటే మరి మీ అందరికి వందనాకు. మరి మీ అందరు సాయమినరే మరి మరోసారి మీ మిన్నటికి వాసినన్న ఇలా దేవుని వాక్యం మరి పంచుకున్నాక దేవుడి సాయంత్రంతో మరి దేవునికి వందనాకు. మరి యోవాను కుశల గురించి మనకు చాలా మన క్యాన్సర్ మీనడా మరి నేను కూడా కొన్ని విషయం మన క్యాన్సర్ ఇక్కడ మరి యోవాను కుశల కబురు మరి 19వ అధ్యాయము 1 నుంచి మరి 16 వచ్చిన మన ఓడకడ మరి ఏసుని సిలోపర వాటవలించి తీర్పు తుంగటం ఇందని అంశతిని పేసిమాడు నాడు మరి యోవాను కుశల కబురు 19వ అధ్యాయం 1 నుంచి మరి 16 వచ్చిన మన ఓడకడ ఒకవేళ మీరు మీకు భాష బైబిల్ మీరు ఊడటి మరి నాకు చదువుతాను. ఒకవేళ బైబిల్ ఇల్లు పోతే మరి మీరు క్యాన్సటి అసలు పిలాతు ఏసుని పేసి శరణ కోలత తన్నిస్తూ సైనికు కొయ్యక్కినే ఒక కిరీటం అల్లిసి ఓని తలకై పొర్ర వాటి ఎర్ర గుడాని ఓనికి కెరిసి ఓన గంజి ఈదుర్కిని రాజు జై జై ఇంజోరు కెచ్చి ఓని సంపత్తి పొర్ర తన్నోరే మత్తోరు పిలాతు మళ్ళా బయటికి వాసి ఊడా నన్ను ఈయనకు బాత తప్పు ఊడిల్లను ఇంచి మీరు తెలుసుకున్న వాళ్ళే ఇంజోరే ఈయన నన్ను మీ యొక్క బయటికి తచ్చునాను ఇంజోరే కెత్తో ఏసు కొయ్యకిని కిరీటం వాటి ఎర్రగుడా కెరిసి బయటికి వత్తో అసలు పిలాతు ఒరి నూడి ఇద్దో ఈ మనసుండు ఇంజోరే కెత్తో పెద్ద పూజారికి నేనే బంటూర్కు ಒಳ್ಳೆ ಓಡ್ತಸ್ಕೆ ಸಿಲೋದ್ಪುರ వాట సిలోద్పుర వాట ఇంజోరే కూకవాడుతూ దానికి పిలాతు మీరే ఈయనని తీసోసి సిలోద్పుర వాటాటి నన్ను ఈయనకు బాత తప్పు ఊడిలా ఇంజోరే కెత్తో అసలు ఈదుర్కు ఒక ఊడి మాకు ఒక పద్ధతి మీదే ఆ పద్ధతిని పేసి ఇయ్యండు డొల్లి దాయవలే భారత్కు ఇయ్యండు వాడిని దేవుటి మర్రి ఇంజోరే కెత్తో ఈ మాట క్యాన్సర్స్కి పిలాతు సేనా వెరిసి గిరుడి లోతు లోపలికి అంజి ఏసుని ఊడి ನಿಮ್ಮ బెగ నుంచి వత్తిన్ ఇంజొర తలుపుతో కొన్ని ఏసు ఓనికి బాత జవాబుకెత్తిలు అసలు పిలాతు ನಿಮ್ಮ బారి నాతోడు తిరగటం మిల్లేన్ నేను సిలోద్పుర వాటనకి నాకు అధికారం మిందే నేను విడుదల తుంగనకి కూడా నాకు అధికారం మిందే ఇంచి నీకు తెలియో ఇంజర ఓడికెత్తో దానికి ఏసు పరలోకత నుంచి నీకు ఈదుకుంట మతుకు నా పూర్వ నీకు బాత అధికారం ఇల్లే కాబట్టి బేనో అతుకు నాని మీ యొక్క ఒప్పగిస్తుండో ఓనికి శానా పాపం మంతా ఇంజోరే కెత్తో అస్కటి నుంచి పిలాతు ఏసుని విడుదల తుంగవలు ఇంజోరే ఎదురుడరే మొత్తం కొన్ని యూదుర్కు నూడి ನಿಮ್ಮ ఈయన విడుదల తుంకు ನಿಮ್ಮ రోమా చక్రవర్తికి జతగన్ అయ్యన్ బేనో అతుకు రాజు ఇంజోరికి ఎచ్చనుండో ఓండు చక్రవర్తికి కోడగాడైతో ఇంజోరే కూకవాటికి ఎత్తరు అసలు పిలాతు ఈ మాట క్యాన్సర్స్కి ఏసిని బయటికి కరింగిసి బండపీట ఇందని జగాతే ఎబ్రి భాషతే గోబాత ఇత్తోరు విచారణ తుంగనానికి కుది మత్తో ఆ రోజు పస్కా పండుగకి తయారాదని రోజు పయల సమేత పిలాతు ఈదురికి నువ్వుడే ఇద్దో మీ రాజు ఇంజోరే కెత్తో దానికి ఊరు ఈయన మాకు వద్దు ఈయన తీసి వాట ఈయన సిలోద్పుర వాట ఇంజోరు కేయితూరు దానికి పిలాతు మీ రాజుని నన్ను సిలోద్పుర వాటొచ్చే ఇంజోరికి ఎత్తో దానికి పెద్ద పూజలకు చక్రవర్తి తప్ప మాకు వేరే రాజు ఇల్లో ఇంజరు జవాబుకి ఎత్తారు అసకే ఓని సిలోద్పుర అవకనానికి పిలాతు ఏసిని ఓరాగా ఒప్పగిస్తో ఓరు ఏసిని తీసి అత్తో మరి ఈ వాక్యం దేవుడు దీవిస్తూ మరి ఊడరు మేడ మరి ఏసు ప్రభు సిలోద్పుర వాటవరించి మరి తీర్పు తుంగటం మరి మన ఓడతాడా మరి యూద మరి మత పెద్దని మున్నే 3 సార్లు విచారణ తుంగటం దాని తర్వాత మరి రోమా ప్రభుత్వ అధికారిని ఊరి మున్నే కూడా మరి 3 సార్లు మరి విచారణ తుంగటం మన ఓడినాడా మరి ఇక ఊడుకు మరి చివరిసారిగా మరి పిలాతుని మున్నే ఇక విచారణ తుంగునూరు అలా తీర్పు కూడా మరి ఏదట మండి ఊడరు మేడ ముందే మా డోడుకు మరి పిలాతు ఏసుని పేసి శరణ కోల తన్నిస్తుండాలి సైనికు కొయ్యకిని ఒక కిరీటం మల్లిసి తలకై పొర వాటి
ಎರ್ರ ಗುಡಾಕಿನ ಒನ್ ಕೆರ್ಸಿ ಒನ ಗಂಜಿ ಎದುರ್ಕಿನ ರಾಜು ಜೈ ಜೈ ಇಂಜೋರು ಕೆಚ್ಚಿ ಒನ್ ಸೆಂಪತ್ ಪುರ తన్నోరే మత్తోరు వాటి యేసు ప్రభు అర్థ మరి బాధకిని గురించి మనకి ఊడరు మేడ మరి పిలాత్ బాతంతో వాడు తన్ని ఇస్తున్నాడు శరణకోలత్ మరి శరణకోలయత్కు బాధితుకు మరి వాడు కొరడ ఆయన దొరికైతారు అన్నమాట కొరడ మరి కొరడ దెబ్బ శరణకోల దెబ్బ వాడు తన్ని ఇస్తున్నాడు నిజంగా అసలు కొరడ దెబ్బ ఆ రోజుకి మరి శరణకోల ఓ బేలమ్మ అంత ఎత్తుకు ಅದು చాలా గట్టిగా మంతే ఇనుము ఆ కొరడంకి ఆ చివరతి ఇనుము ఇందినది మంత అనమాట. ఆ ఇనుము ఒర్రసారి దంచుకు ఆ ఇనుము ఇత్తది ఆ చర్మంతిని కూడా లాగి బయట అవుతారు అనమాట. అచ్చో అలాంటవు కొరడ అలాంటవు శరణకోల ఆ రోజుకి రోమా ప్రభుత్వ అధికారంతో మొత్తం ఆ రోజుకినే మరి చాలామంది బిడన్న తప్పు తుంకుతారండి బిడన్న మరి వతన ఊరికి తప్పు మరి ಶಿಕ್ಷಿಸಲಿದ್ದಕ್ಕೂ ಓರಿನ ಸಿಲೋದು ವಾಟకు ಮುನ್ನೆ ಊರು ಬೆಸ್ಕತ್ಕು మరి ಸೆನ್ನಕೋಲನ ದೆಬ್ಬ ಊರು ತಿಂತರೋ ಅಸ್ಕೆ ಊರಂದರು మరి డొల్లి అంజరు మొత్తాರಲ್ಲಿ ఇత్కు మరి ఆ సెన్నకోలతి దెబ్బ తింద టైం ఎత్తుకు మరి కోడ దెబ్బ తింద టైం ఎత్తుకు మరి బెచ్చో కష్టం అంతో మరి మరి బెచ్చో మరి డొల్లి ఎత్తడిಗೆ ಮತ್ತೆ అచ్చో మరి అచ్చుకు దెబ్బ గట్టి ఊరు మరి దంచుతారు అనమాట. ఇవన్నీ మనం చూడడం మతుకు మరి యెషయా మరి 53వ అధ్యాయం మున్నే వాడు మరి నాశంక వాడు మరి దెబ్బ తింటూ ఉంటారు వాడు నెత్తురు కారిస్తూ ఉంటారు. దాని తర్వాత వాని వీపిని మరి ఉడిదితో జరిగింది. అలా మరి ఓని దంచుతోరిందరు ఓని మొక్క ఉచ్చితోరిందరు అంతా మున్నే రహస్యం అంత అడిగే ఇక మన ನೋಡ್ರ ಮೇಡ అసలు పిలాతు ఏసిని పేసి సెన్నకోల తన్నిస్తో సైనికు కొయ్యాకినే ஒரு కిరీటం అల్లిసి ఓని తలకై పొర వాటి ஒரு కిరీటం అల్లిసి ఆ తలకై పొర అవు ஒரு తుమ్మ కొయ్య పెద్ద కొయ్యని వారు కిరీటం వాడు తుంగి బాగా తుంగుతున్నట్టుగా యేసు ప్రభుని వారి తలకాయ పొర వాడతారు. ఒకవేళ మీరు యేసు ప్రభుని సినిమా మీరు ఊడుకు కరుణామయుడు కానీ దయామయుడు కానీ లేకపోతే వారు ప్యాషన్ ఆఫ్ ద క్రైస్ట్ ఆ సినిమా మీరు ఊడరం బతుకు దాటి ఊడితారు. నిజంగా యేసు క్రీస్తుని బేలదాస్తారు. తర్వాత వాని తలకైతే ఆ కిరీటం ఆ కొయ్య మందని కిరీటం బేల వాడతారు. మరి నెత్తురు బేలకారుని మధ్య ఎత్తది మీరు ఊడితీరు. ఒకవేళ అవకాశం దొరికి మీరు తప్పకుండా ఊడవాలి. ఒకవేళ ప్యాషన్ ఆఫ్ ద క్రైస్ట్ కూడా మీరు ఊడొచ్చు తెలుగుని మధ్య ఇక్కడికి మరి తాలక ఎర్ర గుడాని ఓనికి కేర్పిస్తారండి. మరి యేసు ప్రభు ಗೊರಟೆ మరి ಅಂಗಿ ಮತ್ತೆ ಕೆರೆದನೆ ಗುಡ ಹೊರ ಜತ ಮತ್ತೆ ಅಂತ ಬಾಧಿತ మరి నిలువుగా మరి ఒరటే లైన్ కుట్టు మధ్య దానికి తెల్లటి గుడావనికి మొత్త కానీ ఈ గోడుకోనికి మరి ఎర్రని గుడావని కనిపిస్తారలే ఓనగ అంజి ఎదురికి రాజు జై జై జొరికెచ్చి వాళ్ళు సంపద పొరతంతారు. యేసు ప్రభుని సంపద పొరతంతారలే మరి వన్ పొర ఉత్స్తాటు కూడా మనడు వేరే కుశలి కాబట్టి మనకి ఊడితాడు. యేసు ప్రభు ఉత్స్తాటు ఊడితాడు మనడు ఊడటి మనకు పాఠ మిందే పరిశుద్ధ ప్రభు నీకు నాదన దాటి మంతే మరి అన్నని భావనతే సంపత్తి పొరతంతరించే ఆ పాటది కూడా మంతే చాలా మన కొయిత పాటను కూడా మరి అన్నలు మంచి చక్కగా రాస్తారు. అయ్యో ఈ గూడుకు మరి యేసు ప్రేమ బాగుతారు మొన్నే ఆ సన్నకొని తన్నిస్తారు వాళ్ళు. తర్వాత మరి సైనూర్కు ఆ కొయ్యకి ఓరో కిరీటం మళ్ళీ ఆ తుమ్మ కొయ్య పెద్ద కొయ్య ఆ కొయ్య బేల ఎత్తుకు కొంచెం గిత్కరసరద్దు మరి నెత్తురిత్తది బాగా కారిద్ది అనమాట. అలాంటి కొయ్య ఒక కిరీటం మళ్ళీ ఓనికి వాడతారు. తర్వాత ఎర్ర కూడా కెరిపిసి మరి బేల ఇంజనరు యూదురికి రాజు జై జై ఇంజరు కెచ్చి వాడిని సంపత్పుర తంతడు మధ్యకు ఉన్నాడు. మరి
మరి యేసు ప్రభు తీర్పు తుంగి ஒரு ఇలాంటి శిక్ష మరి భారీ వేస్తున్నది మా డోడ్కు ఇంకా మున్నటి కథకు మనడు మరి చదువుతాడు మున్నటికి మనకు అర్థమైంది. కానీ యేసు ప్రభు నాకు బేలంటి పాపం వెళ్ళే వాడు బాధ తప్పుతుంగిలో కానీ యేసు ప్రభు ఆ తీర్పుని మున్నే వాడు నిర్దోషిగా మత్కన మరి దోషి అయ్యకుండా మత్కన సరే వాడికి బాత్తును వాడి దంతులు తర్వాత సైనికునికి ముళ్ళ కిరీటం ఆడతారు. చెన్నకొల దెబ్బ ముళ్ళ కిరీటం, దాని తర్వాత వాని చెంపతిపొర తనటం, వాని మొఖత ఉంచటం, వీపిని ఊరు మరి ఉడదటం, ఇతుకు దున్నబడటం, ఇతుకు అచ్చో అచ్చో బాగా ఊరు మరి 39 కొరడ దెబ్బ ఊరు మరి ఆ సెన్న కొలతే ఆ దెబ్బ మరి దంస్తడిగా మన ఊడితాడు కుశలకపోతే మరి ನ್ಯಾಯಮಿತ್ತದಿಲ್ಲ ಅಸ್ಕೆ మరి పిలాతు బయటికి వాసులేక వచ్చిన ఊడా నన్ను నాకు బాధ తప్పు ఊడిల్లాను ఇంజి మీరు తెలుసుకుంటే వాళ్ళే ఇంజోరే ఏనండి నన్ను మీయాక బయటికి తచ్చనా ఇంజోరికి ఎత్తో పిలాతు అనుకుంటో ఒకవేళ నన్న సెన్నకోలతే దెబ్బ దంచేసుకు ఆ దెబ్బంకి ఓ నెత్తు కార్యమంతే ఓని ఒళ్ళంతా నెత్తు రాసించమంతే దాని తర్వాత ఆ ముళ్ళ కిరీటం కూడా వాడుకు కొయ్య మందను కిరీటం కూడా వాడుకు అది కూడా రక్తం కార్యం నెత్తురు కార్యం అంతే. కాబట్టి మరి ఈయన చాలా శిక్షిస్తారు బోను ఇంజోరే అది మందరు యూద మత పెద్ద అందరూ మరి యేసు ప్రభుని విడిసి మీద కేతురు బేల ఇంజరు అనుకుంటా పిలాతు అందుకని ఇక వాసికొచ్చిన ఎన్నగా బాధ తప్పు ఊడిల్లను ఇంజి మీరు తెలుసుకుంటే వాళ్ళే ఇంజోరే ఈయన నన్ను మీయాక బయటికి తచ్చనాను ఇంజోరే కెత్తం మా డోడుకు మరి వేరే మరి లూకా వేరే ఇంకా మొత్తం మార్కు ఆ కుశలికి మా డోడుకు పిలాతు కూడా వాడు యేసు ప్రభుని మరి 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 విడిసి ధరించారు ఊడరు మంత తర్వాత పిలాతుని ముత్తే కూడా యేసు క్రీస్తు నాకే ఒకటి బాత పాప తప్పిల్లే కదా ఇంజరే మళ్ళీ పిలాతు కూడా కెత్తాడు మంట ఊడితాడు ఇక మా డోడుకు మరి యేసుని కొయ్యాకిని కిరీటం వాటి ఎర్ర కూడా కేల్సి బయటికి వస్తావు అసలు పిలాతు వారు నూడి ఇద్దో ఈ మనసు నింజోరు కెత్తావు మరి పెద్ద పూజారికి నేనే బంటూరుకు వాడిని ఊడుతస్కే సిలువత పొర్ర వాట ఇంజోరే కూక వాడతారు దానికి పిలాతు మీరే ఈయనని తీసో సిలువత పొర్ర వాటాటి నన్ను నాకు బాత తప్పు ఊడిల్లా నింజోరే కెత్తావు మరి బెస్కత్కు మరి పిలాతు బయటికి తీస్తుండో మరి యేసు ప్రభుని ఆ సెన్నగొడ దెబ్బతిత్తపయ దాని తర్వాత ఆ కొయ్యకిని దాని కిరీటం వాటి ఆ ఎర్రగుడని వాడు కెరిసి బయటికి తత్తపయ ఆ మందని యూద మత పెద్ద కాలకే ఆ సైనికులకు అందరూ మరి సిలోదుపుర వాటి జరుగు క్యాయిత్తరాలు అసలు పిలాతు ఈ నోట నన్ను బాధ తప్పు ఊడిలాను కానీ మీరే నేను సిలోదుపుర వాటాటి జరిగచ్చు యేసు ప్రభు నాకు మరి బాధ తప్పిల్లే కానీ ఓడు మరి శిక్షార్థన కూడా సిద్ధంగా మీనం ఓడండి యేసు ప్రభు మరి శిక్ష ఏందన కూడా సిద్ధంగా మీనం అసలు యూదుర్కు వారిని ఊడి మాకు ఒక పద్ధతి మీదే ఆ పద్ధతిని పేసి ఈండు డొల్లి దాయవలే భారత్కు ఈండు ఓనిని దేవుట మర్రి ఇంజోరే కెత్తో మరి 7వ వచనం ఓడుకు మరి 19వ అధ్యాయం 7వ వచనం ఓడుకు బెలంజకి వచ్చిన మాకొరు పద్ధతి మీదే ఆ పద్ధతి పేసి ఈండు డొల్లి దాయవలే భారత్కిండు దేవుటే మర్రి ఇంజోరే కెత్తో ఇంజోరే ఒక గుర్తు ఉన్నారు మరి యేసుక్రీస్తు మా చాలాసారి కెత్తో మరి దేవుడితోనే వాడు సమానంతం కుట్టో దేవుటి మర్రి ఇంజోరు ఒకటికి ఎత్తాం మరి దేవుడితో సమానంతం కూడా దేవుటి మర్రి ఇంజోరికి ఎత్తటం ఇత్తది బాధితుకోవద్దు దేవుడిని దూషిస్తాటికి మరి దైవ దూషణ అనమాట దేవుడిని దూషిస్తాటికే ఆ మందని యూద మత పెద్ద అందరూ ఒక మనిషిగా మొత్తోడు దేవుడితో సమానంగా బేల వండుకొని కెచ్చుకుంటూ వాళ్ళ యవ్వన కుశల కబురు మరి 10వ అధ్యాయం కూడా మరి 31 నుంచి 33 వరకు మనం ఓడుకాక చాలా సందర్భాలు గెలుచుకుంటాం.
ನಿನ್ನ ದೇವಟ್ಟು ಮರ್ರಿ ನಿಂಜರೆ తర్వాత ನನ್ನ ತಪ್ಪೆತ್ತ దేవుడు ఒరటే ఎంజరోడికి ఎచ్చుకుంటాం చాలాసార్లు. కాబట్టి వారు మరి లేవి కాండం మరి 24:16 వచనం మరి ప్రకారం బాధితకు బిడ్డన మరి దేవదోషం ತುಂಕೋನಿಗೆ ಶಿಕ್ಷಾರ್ಧವಲ್ వారిని మరి అవకిదవల్ ఇత్తది మరి ఆ చట్ట ప్రకారం మిందే కాబట్టి ఓరు అలాంటి శిక్ష వానికి వాదవరింజరే బాధకచ్చనరిగా వారి సిలోదుపుర వాట మరి సిలోదుపుర వాట ఇంజరే మరి కెచ్చరు మీరు నిజంగా మాట ఓడ్కు మరి యేసుప్రభు మరి బాధ తప్పుతుంగిల్లో వాడు నిజమే తిరుగుతాం, వాడు నిజమే దేవుడు కనుక వాడు మరి నన్న మరి తప్పెత్త దేవుడు ఒరటే తిరుగుతాం దేవుడు మర్రిగా వాడు ఈ లోకత్కు వస్తా కనుక వాడు మరి తిరుతుంది నిజమే అది. కానీ మరి యేసు ప్రభు దేవుడు మర్రి దొరికెత్తందుకు దేవుడితో పాటు సమానంగా తుంగుంటందుకు ఇక మందని యూదా మత పెద్ద అందరూ బాతుంటారు కుట్ర తుంగి వానికి బేలాత్కన శిక్ష అర్ధవాలి ఇంజరే ఈ తీర్పు మరి పిలాతు నుంచి వాదవలు ఇంజరు పిలాతినగా తీస్తారు మండి గోడరు మీరు. అందుకనే పిలాతు మరి శరణకోలతో మరి దంచిస్తూ తన్నిస్తూ తర్వాత మరి కొయ్యకిని ఆ కిరీటం ఆడిస్తూ మరి ఆ మందని బంటూరుకు సైనికుని దంచుతారు, తర్వాత చెంపతపుర దంచుతారు, మొక్కతో ఉచ్చుతారు, తర్వాత చాలా రకరకాల చాలా ఇబ్బంది పడతారు. బెచ్చుకో బాధ, బెచ్చుకో శ్రమ ఉండర్థం. ఇక మా డోడ్కు మరి యేసు ప్రభునికి బాధ తీర్పు అత్తిత్కు ஒரு సిలువత్పుర వాట ఎంజరే ఆ తీర్పు వాదాలు ఎంజరువారు చాలామంది క్యాతరికి మండి గూడరు మిరట అస్కే మరి పిలాతు ఈ మాట క్యాన్స్తస్కే పిలాతు చాలా వెరిసి గిరుడు లోపలికి అంచి ఏసుని ఊడి నిమ్మ బెగ నుంచి వత్తేన్ ఇంజరు తలతో గోని ఏసు వానికి బాత జవాబుకెత్తిలో అస్కే పిలాతు నిమ్మ భార్య నాతోటి తిరగటం వెళ్ళి నేను సిలోదుపుర వాటనానికి నాకు అధికారం మిందే, నేను విడుదల తుంగనానికి కూడా నాకు అధికారం మిందే ఇంజ నీకు తెలియం ఇంజరే ఓండి కెత్తం. మరి యేసు ప్రభు నాంజి మరి పిలాతు లోపలికి తలపను నేను బెగ నుంచి వత్తే బోనో నిజంగా దేవుడే బేళ ఇంజరు ఆలోచన కొత్త బేళ మరికు యూదా మత పెద్ద కెత్తరు దేవుడు మర్రి ఇంజరు కెత్తాం. అందుకని వాడిని శిక్షిసేవాళ్ళు ఇంజరు వారికి వచ్చున్నారు. మరి నేను విడుదలతో అధికారం నాకు మిందే కెల్లా ఇంజోరే మరి యేసు ప్రభుని తలపను. కానీ యేసు ప్రభు బ్యాలెన్స్కి ఎత్తే ఓడ్కు యేసు ప్రభుకి వచ్చను మరి పరలోకత నుంచి నీకు ఈదకుండా మతుకు నా పొర్ర నీకు బాత అధికారం ఇల్లే కాబట్టి బేను అతుకునాలని మీగ ఒప్పగిస్తుండో వానికి సేన పాపం మంతే ఇంజోరికి ఎత్తాం. అక్కడి నుంచి పిలాతు యేసుని విడుదల ತುಂಗರಿಂಜಲು ಎದುರೋಡರೆ ಮತ್ತು ಗೋನಿ ಯೂದರ್ಕು ನೋಡಿ ನಿಮ್ಮಯ್ಯని విడుదల ತುಂಕು ನಿಮ್ಮ రోమా చక్రవర్తికి జతగాయన అయ్యన్ బేనో అత్కోని రాజు ఇంజోరు కెచ్చనుండవాడు చక్రవర్తికి కోడగాడైతో ఇంజోరు కూకవాటికి ఎత్తారు. మరి పిలాతు అని విడుదల ತುಂగని ఇంజరు ఓడరు మీనో కానీ యేసు వేలదరికి ఎత్తావు నీకు పొరడు నుంచి పరలోకం నుంచి నీకు ఆజ్ఞ మరి ఈదకుండా మతుకు నా పొర నీకు బాత అధికారం ఇల్లే ఇదికు యేసు ప్రభుని విడుదల తొగనానికి మరి పిలాతకి ఆ మందని ఓనికి అధికారం ఇందే వేళ మరి ప్రభుత్వ పరంగా కానీ మరి నిజమైన అధికారం ఇంత దేవుటాగ్యం ఇందే మరికు ఆ సిలువపుర డొలిదానానికి దేవుడు మరి మర్రి అంత యేసు ప్రభుని మరి అనుమతిత్తాం ಬಾರಿದ್ಕು ಓಡು మరి ఈ లోకత మందని మనసురికి శాఖ ఉండు రోజు డొలి దావాలి మరి సుబ్రహ్మత నెత్తురు మరి కార్సవాలి ఓడు బలి ఆదవాలి భారత్కు నిమ్మనన్న తుంత పాపన గురించి ఓడు బలి ఆదవాలి ఆ నెత్తురు ఓడు కార్సవాలి. మరి దేవుడు తెలుసు, యేసుప్రభు కూడా తెలుసు. అందుకని నేను గత పరలోకత నుంచి నీకు ఈదకుండా మతుకున్న అపోరు నీకు బాత అధికారం ఇల్లే ఏం చేయరే మరి కెచ్చరు ఒకటి
మరి పిలాతు కూడా యేసు మన విడుదల దొంగలు తెలిపినా కానీ అక్కడ మందిని ఈదో పెద్ద పెద్దందరికి ఎత్తారు. ఒకవేళ నిమ్మ విడుదల తుంకు నిమ్మ మరి రోమా చక్రవర్తికి నిమ్మ జతగా నేను అయ్యో నిమ్మ ఇప్పుడు బేనెత్తుకు మరి కైసర్ రోమ చక్రవర్తి బేనెత్తుకు మరి కైసర్ ఓనికి నిమ్మ మరి జతగాని నిమ్మ అయ్యో కాబట్టి నిమ్మ ఈయనని శిక్షించవాలి. అసలు పిలాతు ఈ మాట క్యాన్సర్స్కి ఏసిని బయటికి కరిగిసి బండపీట ఇందని జాగ్రత్త గోబాత ఇందని ఆ జాగ్రత్త విచారణ తుంగనానికి కుదియ మొత్తం ఆ రోజు పస్కా పండుగకి తయారాదని రోజు పయాల సమయత పిలాతు ఎదురికిని ఊడి ఇద్దో మీ రాజు ఇంజొరకెత్తో దానికి ఓరు ఈడు మాకు వద్దు ఈయన తీసి వాట ఈయన శిలదుపర వాట ఇంజొరు క్యాయిత్తోరు దాని పిలాతు మీ రాజు నన్ను శిలదుపర వాటొచ్చా ఇంజొరకెత్తో దానికి పెద్ద పూజారి ఎరుకు చక్రవర్తి తప్ప మాకు వేరే రాజు ఇల్లే ఇంజొరు జవాబుకెత్తో. మరి పిలాతు మరి బయటికి వాసి అందరు ముందే తీర్పుతున్నానికి మరి బండపీట అయిందని జాగ్రత్తగా ఉండవత్తాం మరి గొబ్బాత అయిందని ఆ జాగ్రత్తగా వాసి మరి విచారణ తుంగనగా ఉండి కుదియ మొత్తం అస్కే మరి పస్కా పండుగ తయారాదడానికి మరి తయారాదిన రోజు ఆ రోజు మరి పయాల సమయతే మరి ఈదురికి నూడి ఇద్దో మీ రాజు ఇంజోకెత్తాం దానికి ఒక మందిని జనాకు ఊరందరూ బెలకెత్తారు ఈయన మాకు వద్దు ఈయన తీసి వాట ఈయన శిలదుపుర వాట అయింజరే అందరూ కేయికెత్తారు. మరి ఈయన మీ రాజు కదా నన్ను శిలదుపుర ఈయన వాట వచ్చాయి ఇంజరికి తలపు కడే అది మంది పూజకి అందరూ ఈయన మాకు రాజు అయ్యో మాకు చక్రవర్తి దొరణ మీనా కానీ మాకు రాజు ఇల్లు ఇంజరే ఓరు గట్టి కేయి కెత్తరు మండి ఊడరు చూడండి. మరి బేనురత్కు మరి యేసు ప్రభు మరి ఎరుసలేం వాదనస్కే ఓని ఈయనే ఈదురికి రాజు ఇంజరే ఓనికి పదాపాడు మరి స్వాగతం కెత్తారు. మరి ಬೇರೆ ಜನ మరి ఈయనే మెస్సయ్య ఇంజరే ఒప్పుకుంచి మొత్తరు ఊరే ఇంజే బేలకచ్చినವರು ఈయనని మరి సిలోదుపుర వాట ఇంజరే మరి కేయి కచ్చరు మీరు అగ మందని పూజారిరుకు పెద్ద పూజారిరుకు కూడా సైనిరుకు బంటురుకు అందరూ కూడా మరి యేసు ప్రభుకి వ్యతిరేకంగా తిరిగారు మీరు చూడండి. మరి బెచ్చో మరి అవమానం యేసు ప్రభుకి ఓటిగా నిజంగా మాటి ఓడ్కు మరి యేసు ప్రభు బాత తప్పిల్లే దోషమిల్లే శిక్ష ఏదైనా బాత తప్పిల్లే కానీ అన్యాయంగా అక్రమంగా అనిపోర్రో మరి శిక్ష పడుతున్నారు వాడు తుక్త తప్ప బాతలే మరి ఏదో మత పెద్ద బాధకు వచ్చినారు వాడు దేవుడు మర్రి ఇంజోరే మరి దేవుడితో సమానంగా వాడికి ఎచ్చుకుంటున్నారు. అందుకనే వాడిని సిలువ వాటవాలి ఊరికి మందని ఆజ్ఞాకి ప్రకారం అందుకనే వానికి మరి సిలువ వాటవాలి ఇంజోరే ఆ ఊరికి హెచ్చరు మీరు వాడి బెచ్చో ఇక మా డోడ్కు నిజంగా బెచ్చో అన్యాయంగా మరి ఏసుప్రభువున అవుట్ సిలువ వాటర్ మినరు వాటిగా బెచ్చో అన్యాయంగా వాటర్ మినరు మరి ఒక మందని మరి వారందరూ యేసుక్రీస్తుని మరి సిలువ వాటవర్ ఇంజరే ఆ గోరు కేయి కత్తగమండి ఊడరు మిరడ కానీ పిలాతు బోనో మరి వేరే మన కుశలకర మా డోడ్కు ఓన్ కైకొండు నొరిసిత్తాం ఈయన పొర నాకు మరి ఈయనొకటి నాకు బెలాంటి దోషం నాకు మరి వేళ కట్టం పిల్లింజరే ఓన్ కైకు నొత్తట్టు మండి ఊడితాడు అగ మందని మరి జనాకు కూడా ఊరు బ్యాలంజర్ కేతరెత్తుకు ఆ దోషము మా పొర్ర మా పిల్లంకిన పొర్ర మన్నే ఇంజరు ఊరు కేయి ఓని బేలత్కన మరి సిలువ వాటవని ఇంజరే ఊడతాడుగా మండు ఊడితాడు మరి మత్తయి కుశలకర మండు ఊడితాడు 26-27 అదే మండు ఊడుకు అది మందని జనం బేలకేతరెత్తుకు ఆ దోషం మా పొర్ర మా పిల్లం పొర్ర మన్నే కానీ ఓనికి నిమ్మ మరి ఓని నిమ్మ మరి సిలువ వాటవని ఇంజరు ఊరందరూ కేతరికి మండు ఊడితాడు. మరి యేసు ప్రభు అనండి ఆ శరణకోలత దంచేసి తర్వాత
ಆ ಕೊಯ್ಯಕಿನ ಮಂದನ ಕಿರೀಟಂ ಒನಕು ವಾಟಿ దాని తర్వాత ఒనిపరు ఉచ్చి ఒనిపరు శంపదపుర దంచి బెచ్చో హింస వాటి ఒనికి బాధ విచారం తుంకుతారు లాస్ట్ గిత్తుకు ఒని సిలువు వాటవని యేసు ప్రభుని సిలువు వాటవని ఒనికి విచారం తుంకుతారు. ఒకవేళ మీరు ప్యాషన్ ఆఫ్ ద క్రైస్ట్ ఆ సినిమా మీరు ఊడుకు మరి యేసు ప్రభుని ಬೇಲ నిజంగా సిలువ వాడతారు ಒಂದು ಬೆಚ್ಚ ಬಾಧ ಅರ್ಥದ್ದು ದಾಟ ಮಾಡಿ నిజంగా వేడకైతే మరి యేసు ప్రభు ಬೇಲ ಸಿలువ వాడుతుంది ఇంజరి ఇందని విషయం మాడు మరి మళ్ళీ వాదని మరి వారం మన క్యాన్సర్ కడ వాసుకోరు అలా చాలా మంది క్యారు మొత్తపయ్య మరి పిలాతు యేసు ప్రభుని ఊరికి అప్పగిస్తాడుగా మాడు ఊడతాడు. మరి యేసు ప్రభు మరి బరబ్బని అలాగే యేసు ప్రభుని తోపిసి మరి ಬೇರೆ విడుదల ತುಂಬಿದ್ರು ತಪ್ಪಯ್ಯ ఊరు మరి దొంగ బరబ్బని విడుదల ತುಂಬಿದ್ರು ఊరికి ఇచ్చి మరి యేసు ప్రభుని ఆ సిలువత్తుಕೊಂಡು అప్పగిస్తాడు మాట ఊడతాడు. మరి యేసు ప్రభుకి వచ్చను నాని మీ యొక్క ఒప్పగిస్తోండు కాబట్టి బేను హత్కు నాని మీ యొక్క ఒప్పగిస్తోండు వానికి సేనా పాపం మంతి జరిగేస్తాం. మరి బేను ఒప్పగిస్తో దేవుడిని ఎత్తుకు మరి మొట్టమొదటిసారిగా మరి యూదా ఇస్కరియోతు దేవుని అప్పగిస్తూ వారికి తర్వాత మందిని పూజారికి బంటురు సైనికులకు కైప అన్న పిలాతు మందిని రోమా ప్రభుత్వ అధికారికి అందరూ తర్వాత మత పెద్ద ఊరందరూ కూడా మరి యేసు ప్రభుని అప్పగిస్తూరే కానీ ఊరందరికీ బాత మీదలే మరి బేనువత్కు నారాయణ మీగ అప్పగిస్తున్న వానికి సేనా పాపం మంతిందరు యేసు ప్రభుకి అర్థం అవును భరత్కు ఒకటే ಬೇನು పాపమిల్ల కానీ ಒಂದು ಶಿಕ್ಷಿಸಿನವರು ಒಂದು ದಂಸ್ತರು ಒಂದು ಬೆಚ್ಚುಕೋ ಬಾಧ ಶ್ರಮ ಒಂದು ಅರ್ಥ మరి ఇవన్నీ భారీ ಒಂದು యేసు ప్రభు ಒಂದು భారీ ఇవన్నీ భరిస్తున్నాం ఎత్తుకు ಒಂದು నీ శాంక నా శాంక నిమ్మనన్న తిందని ఆ దెబ్బ ಒಂದು తించడం మరి నిమ్మనన్న అర్థాన్ని బాధకు ఉండి అర్థం ఒకవేళ మీరు యెషయా 53 మీరు చదవండి ಒಂದು ಬೇಲ దంచుతారు జరే ಒಂದು ಬೇಲ దంచుతారు తర్వాత ಒಂದು ಬೇಲ సిలువ వాడతారు ಒಂದು ಬೇಲ బాధ వాడితారు అరితోడు ఇస్తారు అవన్నీ మున్నే రాసి మీరు యెషయా మరి ప్రవక్త మున్నే రాసి మీరు చదవండి యెషయా 53 చదవండి మీరు. మరి ಪ್ಯಾಷನ್ ಆಫ್ ದ ಕ್ರೈಸ್ಟ್ ஒரு ಸಿನಿಮಾ ಮಂತೆ ಆ ಸಿನಿಮಾತೆ ಮಂದನೆ ಆ ಹೀರೋ జిమ్ ఇంజరే ఒక మంతో హీరో ಒಂದು సాక్ష్యం నన్ను పంచుకుంటున్నాను ముగిస్తాను. మరి చాలామంది మీరు ఏం చేయమంటారు అయినప్పటికీ మరోసారి నన్ను కేతాను. మరి ఆ ప్యాషన్ ఆఫ్ ద క్రైస్ట్ ఇంజరే ఆ సినిమా మరి 2004 సంవత్సరాల తద్దు మరి వత్తరికి మనం విడతాడా మరి ఆ సినిమా మరి షూటింగ్ తీసినస్కే మరి నిజంగా మరి యేసుక్రీస్తు నిజంగా ఆ కొరడ దెబ్బ ಬೇల తిత్తుండో తర్వాత మరి వాస్తవంగా ఎవరు తీసుకోవాలని మొత్తానికి తీసుకోవాలని ఎవరు చాలా ఆ సినిమా అంతా చాలా నిజంగా ఎవరు మరి షూటింగ్ తుంపుతారు. మరి ఆ సినిమాతే మరి యేసుక్రీస్తుగా మరి వేషం ఆడుతుండు మన పేరు జిమ్ హీరోగా మరి యేసు ప్రభు వేషం వాడుతున్నాను అన్నమాట. మరి యోహాను కుశల కబురు ఆధారంగా ఆ సినిమా తీస్తాడు మన ఉడితాడు దాటే మరి యేసు ప్రభుని మరి శరణకోలతే దంచటం మరి కొడదెబ్బ దంచటం ఆ సీన్ మొత్తపై మరి నిజంగానే ఆ జిమ్కి బాత్రూమ్ తొలగెత్తుకు వన్ వీపింగ్కి ఒక ప్లాస్టిక్ శరీరం లాంటిది ఒళ్ళు లాంటిది వాటి మరి నిజమత్త శరణకోల ఆ కొరడ దెబ్బ నిజంగా ఆ రోజుకి రోమా మరి ప్రభుత్వ అధికారికి బ్యాలంటి కొన్ని శరణకోల ఉపయోగిస్తారో అలాంటి దాంతోనే ఓరు ఆ కొరడ దంచు అని సినిమా తీసారు మొత్తారండి. అస్కే భారత్కు మరి చాలా 2-3 దెబ్బ దంచుతాపై 3వ దెబ్బకి 3-4 దెబ్బకి భారత్కు ఆ శరణకోల ఓను వీపింగ్కి వాటి మొత్త ఆ ప్లాస్టిక్ ఒళ్ళు లేకపోతే వేరే ఒళ్ళు వీపింగ్ వాటి మొత్తರಲ್ಲೇ ಆ ಒಲ್ದಿನ ತಪ್ಪಿಂచి అసలు ఒళ్ళు తగలుతారు
ತಗಲ್ತಪಯ ಓರು ಸಣ್ಣಗೊರ ದಂಚಿ ಬೈದಿಗೆ లాక్తపయ ఓని ఒలిది మందిన శరీరం ఆ ఆ రక్తపు ముద్ద కూడా ఆ యొక్క ఆ ఆ శరీరం కూడా ఆ తోలు కూడా తేది వత్తలే ఆ తోలు తేది వత్తలే బాగా రక్తం వత్తలే వెంటనే ఉండి హాస్పిటల్ తీసుకుతారు. ఆ సినిమాతే మరి మరి వేషం ఆడుతా ఆ హీరోని జిమ్మిని మరి హాస్పిటల్ తీసుకుతారు. మరి 2 రోజుకు రెస్ట్ కావాలి ఎత్తపయ భారత్కు చాలా రక్తం వత్తలే మరి నిజంగా ఎవరు తీసుకోవాలనుకుంటారు కాబట్టి మరి మరి అలా చాలా రక్తం వచ్చిందరే హాస్పిటల్ తీసుకుతారಲ್ಲೇ. తర్వాత హాస్పిటల్ తీసుకొత్తపయ వాడు అక్కడ రెస్ట్ తీసుకుందని మొత్తం. మరి ఆ సినిమా తీసని ఆ డైరెక్టర్ మా దర్శకుడు నంజి మరి బేలా మేనేజర్ ఓడినాక అత్తనల్లే అత్తపయ మరి ఆ జిమ్ ఇందనోడు మరి యేసుప్రభు గురించి అంతమంది బెస్ట్గా తెలుసుకుండిరన్నమాట. యేసుప్రభు తెలియవు ఆ రోజు తలుపుతానలే మరి యేసుక్రీస్తు బేను అని తలుపుతానలే ఉండు నిజంగా ఇలాంటి దెబ్బ ఉండి తిత్తుండే 39 దెబ్బ ఉండి తిత్తుండే నేను తలుపుతానలే అసలు డైరెక్టర్కి ఎత్తుండలే కదా నిజంగా ఉండి తిత్తా ఉండు దేవుడిగా మొత్తం ఉండే ಈ ಲೋಕದ ಡಿಗ್ಗಿ ಹೊತ್ತು మరి మనుషులు తుంత పాపకిన శాఖ ఉండొళ్ళు దాని నిద్ర కాసిన ఈ లోకత్కు వస్తాం ಒಂದು ಸಿಲೋದ್ಪುರ ಬೋಂಡು మరి 39 ಕೊಡ ದೆಬ್ಬ ಆ ಸಣ್ಣ ಕೊಡ ದೆಬ್ಬ ತಿತ್ತು ಒಂದು ಪುರ್ರು మరి కొయ్యని మందిని కిరీటం వాడుతారు ಒಂದು ಪುರ ఉచిత్తారు కొన్ని దంచుతారు సెంపల్పుర దంచుతారు తర్వాత కొన్ని రంగు ఎర్ర కూడా ಒಂದು కిరిపిస్తారు ಒಂದು సిలువ మోస్తావు ಒಂದು సిలోద్పుర వాటి ಒಂದು ಸಿಲೋದ್ಪುರ ಒಂದು ನೆತ್ತರು ಕಾರಿಸ್ತಾవు ಆಗ ಒಂದು ಡೊಲ್ಲಿ ಎತ್ತಾవు ಒಂದು ಸಮಾಜ ತುಂಬ್ತಾರೆ ಒಂದು 3 రోజు ತ್ಯಾಗ ಜೊರೆ ಆ ಜಿಮ್ಮಿಂదని ఆ హీరో ఇంకొకడికి ఎత్తాడని అస్కే వెంటనే వాడు యేసు ప్రభు గురించి తెలుసుకుంటా వెంటనే వాడు నిజంగా గొప్ప దేవుడు నేను అంగీకరిస్తున్నాను వాడే దేవుడుగా ఇంజరే నన్ను మరి పాపం తుంకుతాడు నిజంగా నన్ను ఇంజరే ఆ రోజు వాడు వాని పాప ఒప్పుకొచ్చి మరి యేసు ప్రభుని మరి వాని సొంత రక్షకుడిగా వాడు అంగీకరిస్తున్నాలే దేవుడికే ఉంది నాకు ఒకటి బ్రో ఆ సినిమా తీస్తుంటే కూడా ఆ హీరో కూడా మరి యేసు ప్రభు దేవుడి నుంచి వాడు తెలుసుకుంటా ఆ రోజు భరత్కు 2-3 దెబ్బకే వాడు 2-3 దెబ్బ అర్థపయ 3వ దెబ్బ ఒర్ర దెబ్బ వానికి నిజమంత ఆ శరీరానికి బెస్క తగల్తకు వాడు భరించాదిలు ఉండాలి వానికి మందన ఆ శరీరం కూడా ఆ రక్తం నెత్తురు కూడా బయటికి వస్తాను అలాంటిది నిజంగా యేసు ప్రభు ఆ 39 కొరడ దెబ్బ ఆ సన్న కొరడ దెబ్బ దంచరు మొత్తం బెచ్చ నెత్తురు కార్చి మొత్తం వాడు ఒకసారి ఆలోచించండి ಒಂದು ಪೊರ್ರೋ ಬೇನಿ ದಿಂದ ಇಲ್ಲೇ ಬೇನಿ ಪಾಪಂ ಇಲ್ಲ కానీ ಒಂದು ತುಂಬ್ತ ಬೇನಿ ತಪ್ಪು ಇಲ್ಲ కానీ ఉండు నీ శంక నా శంక అచ్చుకు ಸಣ್ಣಕೊಳ ದೆಬ್ಬ ತಿಂದನಕ್ಕೆ ಒಂದು ಸಿದ್ಧ ಮತ್ತು ಒಂದು ಅಚ್చుకు బాధ అర్థం అచ్చుకు శ్రమ అర్థం భరత్కు నీకు నాకు అంత పాపొత్తిని తీసివాటి నేను నా నీతి మంతుడికి నా తొంగనానికి మరి నేనిన్నానని మరి బెస్కెట్కి మందని ఆ పరలోకతే ఓడనంకి మనకు బెస్కెట్కి మందని బతుకు ఓడికి మనకి ఈదనంకి ఓడు మరి నీ శంక నా శంక ఆ సిలువ పొర ఉండు మరి డొల్లి ఎత్తో పానమ ఇత్తో పానం ఇత్తో మరి అలాంటి దేవుడు నీక మరి తీర్పు తుంపుతారు బేల ఎత్తుకు కొన్ని సిలువ పొర వాట అవని తీర్పు తుంపుతారు ఇక మందని ప్రజ అందరూ ఈయన మాకు రాజు అయ్యో మాకు మరి కైసరే మాకు చక్రవర్తి ఓండే రాజు దొరికెత్తారు నాడు మరి యేసు ప్రభు గురించి నేను తెలుసుకుని నేనే ఒకళ్ళు ఇల్లు తెలుసుకుని ఓడే మరి దేవుడిని జరే నిజమంత దేవుడు ఓడే తెలుసుకో ఓ నోటే రక్షణ మీద జరే ఓ నోటే మన పాప దైతాయి జరే మన పాపానికి మరి పరిష్కారం ఓ నోటే మిందింజరు మనం తెలుసుకుంటాం మనకు మరి బెస్కెట్ మందని బతుకు ఇంకోటి మిందింజరే నీకు తెలిసే ఒకవేళ తెలియకపోతే మరి యేసు ప్రభునగా బతుకు ఓ నీ కొత్త బతికితో నీకు నాకు మన డొల్లి ఎత్తపయ మన బెస్కెట్ మందని బతుకు నాకు మింది కాబట్టి మరి యేసు ప్రభుని సొంత రక్షకుడిని అంగీకరిసుకో నీ పాప నిమ్మ ఒప్పుకొంచి ఓండే దేవునిగా నిమ్మ అంగీకరిసుకో మరి నేను రక్షణ పొందితే దేవుడు నీకు బెస్కెట్కి మందని బతుకు నీకు ఈతో
మరి ఆ పాపం తీసివాటి నీతి మందరికి మరి ನೀನು నన్ను తుంగిತು మందని మరి బంటూరుకు ఆ మందని జనం, తర్వాత ఈదో మత పెద్ద పిలాతు, తర్వాత ఆ మంది సైనికులకు అందరూ దేవునికి వ్యతిరేకంగా, యేసు వ్యతిరేకంగా వారు పందుతారు. చాలా పెద్ద తప్పు తుంగుతారు. కానీ ఇవంతా దేవుడి నిర్ణయం ప్రకారమే, దేవుడి చిత్త ప్రకారమే జరుగుంది. కానీ వారు మాత్రమేగా అన్యాయంగా తీర్పు తుంగోరే మరి యేసు ప్రభు శిక్ష వాడతారు. కానీ యేసు ప్రభు ఓనుకోండే పానం వాడడానికి వాడు సిద్ధంగా మొత్తం వాడు ఓనుకోండే వారికి అప్పగిస్తూ నాడు మరి నీ వంతు నా వంతు మరి యేసు ప్రభుని సొంత రక్షకుడు అంగీకరించడానికి ఓడే దేవుడికి మనం ఒప్పుకోవడానికి మంచి అవకాశం ఉంది. ఓడే నీ శంక నా శంక ఇల్లు 2000 సంవత్సరాల క్రితం ఓన్లీ లోకత్కి వాసి ఉండు ఆశీర్వాద పరం ఉండు మరి డొల్దానికి సిద్ధపడుతూ పాన మరి ఇత్తు మరి ఆడ దేవుడిని తెలుసుకుంటేనే మరి తెలుసుకుని పోతే నాడే తెలుసుకోండి. మరి నన్ను మన చిన్న ప్రాణం తింగితానన్నా తింగి ముగిస్తాను. దేవా మీకు నాకు ఇచ్చిన నేను మెచ్చి గొప్ప దేవుడు దేవా, నేనా ఆ రోజు ఊడుతాను దేవా. మరి పిలాతిని భవనాతి తర్వాత నిన్ను విచారం దుంకుతారు దేవా, నీకు వందన అన్యాయంగా దేవా విచారం దుంకుతారు. మహాశాంక దేవా నేను శరణగొల దెబ్బతిత్తింది దేవా, మెచ్చుకో బాధ మెచ్చుకో శ్రమ అనుభవిస్తే నెత్తురు కారుస్తుంది దేవా ఆ రోజు కూడా. కానీ నేనంతా జనాకే నేను శిలువపుర వాటం ఎదురుకెత్తారు దేవా. నీ మందని నిజం నేను తిరుతుంది దేవా, నిమ్మే దేవుడు నేను తిరుతుంది దానికి ఓరు నేను శిలువపుర వాట వలింజరే అదే తప్పు ఇంజరే ఊరికి ఎత్తారు దేవా. నేను మనం తెలుసుకుంటాం యేసు ప్రభు దేవుడిని జరే చాలామంది తెలుసుకున్నారు దేవా, నీకు వందనాకు బేనత్క దేవా మరి కొత్తగా తెలుసుకున్నారు దేవా. వద్దు నేను తిరిగా యేసు క్రీస్తు దేవుని తెలుసుకుంచి నీకు వాదనకి సాయంత్రం ప్రార్థన ప్రభు యేసు క్రీస్తు పెదటి ముందుకున్నాను దేవా. ఆమేన్. మీ అందరు వందనాకు దేవుడు మేము దీవిస్తాం.